เวลาเฮาได้รับข้อมูลข่าวสาร ได้ยินได้ฟังเรื่องใดก็ช่าง ได้เห็นเรื่องใดก็ตาม สังเกตความรู้สึกเจ้าของ ถ้ามีความรู้สึกบ่พอใจแป๊บนิดหนึ่ง นั่นแหละเรียกว่าอาสวะ คือยังมีอารมณ์อันข้องเกี่ยวอยู่ นี่เป็นตัววัด เป็นตัววัดตัวเองในการปฏิบัติธรรม เป็นตัววัดตัวเองในการละกิเลสก็ว่าได้ ทั้งเบิดมันละอารมณ์นั่นแหละ เฮาได้ยินได้ฟังข้อมูลข่าวสาร ได้อ่าน ได้เห็นต่างๆ นี่ ถ้ามีความขัดแย้งในใจเจ้าของเอง แวบขึ้นมานี่ แสดงว่าเฮาละบ่ทันได้ เข้าใจบ่ คือบ่ทันเบิดก็ว่าได้ เว้าเป็นกลางๆ ไว้ว่า ยังบ่ทันได้สิ้นอาสวะทั้งเบิด ยังบ่ทันได้สิ้นอารมณ์ความรู้สึกนะ สิรู้สึกพอใจหรือบ่พอใจก็ซ่าง เรียกว่า